개구리 뛰어넘기 게임입니다. 단계별로 난이도가 점점 어려워지는 문제 카드는 총 4단계로 구성되어 있습니다. 게임판을 옆으로 당기면 귀여운 개구리들이 나오는데요. 제시된 위치에 개구리를 꽂아서 준비하세요. 개구리는 반드시 다른 개구리를 뛰어넘어 빈 연립 위로 이동해야 합니다. 문제 카드 뒷면에는 해답이 있습니다. 뛰어넘음을 당한 개구리는 게임판에서 즉시 제거가 됩니다. 연두색 개구리를 게임판에서 모두 제거하고 빨간 개구리만 남겨보세요.